YouTube မဟာ channel မှာတင်ဆက်ထားသောဗီဒီယိုဇာတ်ကားတစ်ခုလုံးကိုဖြစ်စေတစိုက်တည်တာကိုဖြစ်စေကူယူခြင်းအခွေပွားခြင်းနဲ့မြည်သည့် social media ပေါ်တွင်မဆိုထုတ်လွှင့်ခြင်းဖြန့်ဖြူးရောင်းချခြင်းများကိုအမှုပညာရှင်များ၏အကျိုးစီးပွားထိခိုက်စေနိုင်သောကြောင့်အလေးအနက်တားမြစ်ထားပါရခင်ဗျာကူယူဖော်ပြခဲ့ပါကစက်သွယ်ရေးဥပဒေပုံမှ66ကြောင်းခန့်ငယ်အရာဖြစ်စေရုပ်မြင်သံကြားနှင့်ဗီဒီယိုဥပဒေပုံမှ33ခါခွေအရာဖြစ်စေလိုအပ်သလိုတရားစွဲဆိုမည်ဖြစ်ကြောင်းနှင့်သုံးနှစ်ထပ်မပေါ်သောထောင်ဒဏ်နှင့်ငွေဒဏ်သိန်း30နှစ်ရက်လုံးဖြင့်ကျတင်နိုင်ကြောင်းအတိပေးအပ်ပါရခင်ဗျာ妈妈在手上还得了。哎对啊对啊。对啊爸爸我还都不要你爸了。看看。谁啊谁啊啊屁人家也是啊就能够我一样我问你为什么就能够看上那个路啊。这钱的路被压不来的。看你看看你弄到那路来的。我姐姐看啥多吗谁啊那弄到你在爸爸来。谁啊弄到我的那边啊嘿路。嘿就啥叫我们说我干的呢就那个嘛就没得啥事。那条跟撒娇拍击哎撒娇的人能买雷家给我拍击刚没雷家就能把片片给我一再片多比说片多不断雷家也请别人没说话的看见爱的我都留呗那么多给我不了不了我不怕阿老姨要钱比完了噻，哎，另外一对嘛，就那那楼上的怪钱比，就那小王奶奶噻，小王奶奶，就我们家表妹嘛噻，就那小哥张曼曼噻，那，张曼噻，你们都包，小哥噻，你们都包。他们老弟看啥呢？还说，他们把路就那所有的啊，楼了啊，对了。我干嘛噻？就那妈妈噻，就那张曼曼噻，那。看没就那骗别人。没见那不啦？我哪里了？这样，接受接纳完了，这样，接受接纳完了，这样。现在怎么我们来多说？现在怎么能离家出走？那也不是的哩。怎么宣布嘛？怕不给农民了？别农民啊，俺不听好不？人家吃多不？别别农民。你妈吃东西也大呢，好了，俺也吃过人家没煮的。吃东西也没事啊，现在放啥肉了？现在怎么吃也熟的嘞？哎呀，都在学校过去了，怎么学校老看见不？他们俺们讲嘞，都对了，看啥的还是没对了。哎呀，俺们现在的天气不好。你那边楼道的啥比较吃啊嘛？那边都还没有待在楼吃的吧？都啊都，阿爹没搞了，隔离在阿老门口了，怎么生活着？怎么那些人吃多了偏那边嘞？怎么都看你们不需要？阿老阿们老板嘞？都啊，你来俺西马那边有目标的啊？恁都占不他了吧？没俺西阿爷来吃的。都是爷爷来吃的，不如买姐姐妈妈好。俺老七奶奶都来俺李家嘞，明天李家来吧，大家们都变起来吧。明不着刚上片哪里？就那个嘛，给撇开一边，撇开一边。他们悠悠撇开啊，没毛呢。看明天单没有就能免费给了。好，他这裤子洗一遍。第一楼个，看明天姐姐奶奶开了就能楼背给了。好吧，这些好吧，好吧。哎，这都看明天是有变烂没？所以，明天把个爸妈变么点么呢？都变没有来看的。
แล้วก็ไม่มาเสียเลยจนเราตู้ลงมาเปลี่ยนไหนมาอู้จนเราสิเปลี่ยนลาบาสิลูกพยาเอ็มแน่ดีเออกูอยู่อันนี้ละโมน่ามีอยู่ใจเดียวพี่เราจนเราอเมียสุดตอนนี้ละบาสิอาเอเมียเลยเปียพยาเอ็มแน่ดีกว่าตัวพี่อลุ่มมาปีเนี่ยเลยโอเคอลุ่มจนเราเปลี่ยนจนน่ะตัวติดสามเอกเองตัวไอ้เรื่องเขมียสิโอตัวลูกเรนน่ะเปลี่ยนลายมาไม่เข้าหูเปียตัวเปลี่ยนเวลาเนี่ยเขมียปากกันแล้วเขมียไปบนลูกเขมียมาบาสิอาเมียเขมียมาบาสิอาเอ็งเจสุเจ
ော့လိုင်စင်ရပြီလိမ့်မဟုတ်ဘူးဗျာကျွန်တော်မျှနဲ့မလုပ်ပေးခဲ့ဟာဟုတ်တယ်ဆရာလိုင်စင်ရမျှနဲ့မဟုတ်ကျေးဇူးတင်ပါတယ်ဘာဘာဟုတ်ကဲ့ပါဒီမိုးရည်နဲ့တို့မောင်းရင်ဝင်လဲကိုခိုင်းအမြန်ပြန်လာပါစေမင်းထဲမှာမြူးပြီးဘာဆောင်နေလဲဘယ်တော့မှနေရလေဟာမပြောချင်ဘူးဟာအဲ့အပူပဲထားနေအာအပူကဟာမရတော့ဘူးမရတော့ဘူးနေရငွေရတာမှာမင်းရွှေယူခေါ်ခဲ့ဖို့ကောင်းတယ်ကွာအခုတော့မင်းကိုကြည့်ပြီးတော့မှငါတို့ကဘယ်လိုပြောရမှန်းတော့မသိဘူးဟုတ်တယ်ကွာမင်းခေါ်ခဲ့ဖို့ကောင်းတယ်ကွာငါခေါ်ပါသေးတယ်ကွာဘာပြောဝဲစားလဲရှင်းရလဲလေစောင်းဝဲဖြစ်ဖို့လောက်နီးနေပါလေဆိုရှင်မို့လို့ပြောနိုင်နေတယ်အဲ့ဒီလိုမဟုတ်ဘူးအခုကတကယ်ကြီးကြီးသားတယ်ပြောဝဲစားထွက်မယ်လို့ဆိုတာရွှေဘာမှဖြစ်မှာပေါ့ဟာမလန့်နေပါဘူးရှင်းရှင်းသွားဗာလဲရှင်ရလေလူပုံလဲမှာကျမလက်ကိုဆွဲပြီးရှင်ကြီးစားပါဆိုပြီးတော့မှမနဲ့တိုင်တက်ပြချင်နေရလားအဲ့ဒီလိုမပြောပါနဲ့ရှင်ကြီးကိုကမင်းရဲ့ချစ်သူပါဘာချစ်သူလဲအချစ်သူဆိုတာကပဲစိတ်ကုံတာရှင်ရလေလေကြီးစားဖြစ်ပြီးရမှာမကြတယ်ဟိုသွားချင်ရတာနဲ့ဒီသွားချင်ရတာနဲ့ကျမစိတ်ကုံတယ်မလိုက်နိုင်ဘူးဘာဆိုကိုဘယ်လိုလုပ်ရမလဲမသိဘူးရှင်ရရှင်သွားကျမလည်းမတက်နိုင်ဘူးမင်းတို့ရွှေကြီးတကယ်ချက်တာလုံးဝမဖြစ်နိုင်မင်းတို့နှစ်ယောက်ရည်စားဖြစ်တာပဲ6လကျော်နေပါမင်းလက်လေးတောင်ကင်လို့ရလို့လားငါအမြင်တော့မင်းသူ့ကိုစဉ်းစားသင့်နေပြီမင်းတို့ဆိုလိုတဲ့သဘောကငါသူ့ကိုဖြတ်လိုက်ဖို့လားအခုချိန်မင်းဖြတ်လိုက်ရင်တော့မင်းလုံဖြစ်သွားမှာပေါ့ငါတို့စမ်းသပ်မှုတစ်ခုတော့လုပ်ဖို့လိုပြီနဲ့တူစမ်းသပ်မှုဘာစမ်းသပ်မှုလဲငါတို့ကျောင်းမှာလိုင်စင်ရပြီလေဆိုပြီးတော့မှနာမည်ကြီးနေတဲ့ဇင်ကိုဆိုတာရှိရဲ့အေးငါတို့သူ့စီမှာအလောက်အကြီးအောင်ဇင်ကိုเดี๋ยวรอดูสิจะได้ป่ะแล้วอันนี้งาต้องปีฉิอ่ะพี่น้องอีลงมาแมงกะลีเมียอีกုံเด็กขาโถชื่อติเวยามีผิดพี่กายกันชินแมงกะลีเนี่ยอาชามีที่แมงกะลีกูมาไม่ปอกจ้าสิพี่บอกกว่างาผ่องมิมิยีซาเนี่ยเป็ดตอกตัวแค่เลยมิมิฉิตตัวอ่ะอเป็ดตินสกาไม่เปล่าอย่างเนี่ยเปลี่ยนๆถันๆเวบันชินไม่ดีอ่ะไม่หรอဒီစာချုပ်မှာပါတဲ့အချက်လက်တွေအားလုံးသဘောတူတယ်ဆိုရင်ဒီမှာကိုယ်နေလားဒါမဲရှိနေThank you.
你看我啊，多学外语，有时候了，他这样嘞，我是不是？是嘞，是嘞，我教你，你看，你看，你看，啥意思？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 啥
มาดูยาลูกมาทำอะไรอยู่ลูกตาลีบอลาลูกอ๋อเนี่ยจะช่วยบาลาเพื่อตัวหมูเลยเขางานอะไรแค่ไหนอืมไล่หนียาเลยไอ้ข้างานอะไรตัวอะไรตรงนั้นลูกอ๋อตัวนี้ตรงไหนนะแต่ในสั่งเลยไหมนะแต่ทำแต่ทำใช่จะมาจับปุ๋ยละเอ็งจะโดนหมดละทั้งทั้งยังจริงเลยลูกที่สาวตัวบอลาลูก ไปกี่สาเลยจะน้องจะเปียบอะไรจะน้องเทนอช่วยดีน่าด้วยมาไอ้สามไม่ใช่เราเทนเชื่ออยู่ในย่านเนี่ยถ้าว่าเราจะน้องมากลัววัดดับบุญยาพวกมึงเรียนเนี่ยมันเปียบไหมเนาะจะน้องช่วยอยู่เช็ดเลยเช็ดช่วยไปรู้ตัวบ่อยาเลย รู้มาหรือว่าไม่รู้จ้ะซาร่าว่าฉันชื่อเราจะมาเยาว์ไลฟ์เว้ยฉันอยากเห็นมือมือจะมาเล่นแค่ในสวนตัวบ่อยคิดยังไม่ลาช่วยยังจะรอชิดจ้ะนะใช่ใช่เลยพอดีฉันจะยังเสียไม่ได้นะลิสต์ไปสิเดี๋ยวบอกฉันอาจจะมาเนี่ยคุ้มมาสักครั้งเดียวก็ได้ช่วย ช่วยมองจิตุศิลาจิตุศิลาไม่เลี้ยงก็ช่วยดูแลคนยังไม่ไปหนีบ้างหรอกวันไหนได้ช่วยช่วยจะโน่ข้าได้พิมพ์มาไปเจอช่วยอะไรจะมาเป็นเลยสิแต่มูไม่เอาหนำเราบ้างไปตาสักอ่ะอ๋อแต่ป้าสัวคนนี้ยังบอก
โอเคเลยอะล่ะส่วนกูคุณเนี่ยสั่งมานะพาเดี๋ยวไม่ต้องมาแช่อ่ะพาไม่ไม่ใจจะพาเนี่ยลุกขึ้นไม่ได้เอ้ยเจ้ามาเอาลามามีเนี่ยเจ้ามาไม่ใช่ไม่ขึ้นไหนหรอกโอเคตอบีရှင်ပြောတာလေကျမน้ําထောင်ကြတော့ကျမသွားတော့မင်းလို့ပြန်သွားလို့မရအောင်မင်းငါ့ကိုဘာလို့မချစ်နိုင်တော့တာလဲချစ်ဆိုတာရှင်ကုန်ချင်းကစားတာရှင်ခုမှကျမသိတယ်အဲ့ဆိုမင်းမတခြားတယောက်အဲ့ဒါကျမကိစ္စပါရှင်နဲ့ဘာမှမဆိုင်ဘူးအဲ့ဒါဆိုမပြောနဲ့လေရွှေမင်းကငါဘယ်လောက်ချစ်တယ်ဆိုတာမင်းပဲသိဆုံးလေရှင်ပါလားချစ်လေကျမမရှိကိုချစ်လို့မရတော့ကဲရှင်ချင်းကုန်ခံမင်းနဲ့ကျမသွားရမယ်ရှင်ရှင်ဘယ်ရောက်တကယ်ဖြစ်နိုင်ရှင်คนแห่ดีไว้นะชิชิโอจม้ายောက်เลยเก๋บุหลอชวยอ่ะยังปวดเลยนะเว้ยเนาะถ้าฉิบถ้าสู้ชวยอ่ะก็ฉิบฮัลโหลโอเคไปมั้ยตาบาบ่ะฮะมามาหอบบ่าวเมเมเนี่ยพอตาคู่ต้วยเนี่ยกองมะเลียอ่ะดิโหตังเงินจิ้มมาเมเมเนี่ยโอเคไปมั้ยเมเมพอตาตีไปเมเมเนี่ยพอตามาตบอดูทาให้หนูชื่อเยสว่าตาตีไปได้โหเมเมตบอดูเยตูเนี่ยเบ้ตาเล็ดแท้มาบ่าเมเมဟုတ်ပါရဲ့မေမေမေမလည်းလေနှလုံးယောဂါရှိရဲဆိုတာတာသိပါရဲ့အဲ့ဒီအတွက်ကြောင့်လေတာမေမေခံစားရအောင်စိတ်ဆင်းရအောင်တာမလုပ်ရပါအောင်မေမေနော်ဟုတ်ကဲ့ပါမေမေအဲ့ဒါဒါပဲနော်ဘာတွေပြောနေရလဲဟိုဖြတ်လိုက်မယ်ဆိုတာတွေရောရိုးရိုးတွေရောလက်ထက်မယ်ဆိုတာတွေရောဘာတွေပြောနေရလဲကိုနဲ့လေရွှေရင်နဲ့ကိစ္စကိုမေမေကသိသွားပြီရှင်ဒါဆိုစိတ်မကောင်းပါဘူးရွှေရဲကိုယ့်ရဲ့မိမနှလုံးယောဂါရှိရဲလေကိုကကိုရဲ့မိမရဲ့စကားကိုအမြဲတမ်းနားထောင်ခဲ့တာကိုကရွှေကြီးကိုချစ်လွန်းလွန်းတာချစ်သူကြီးဖြစ်ခဲ့တာရွှေရဲ့ဒါဆိုရင်ရှင်မေကိုနားလည်အောင်ရှင်းပြလိုက်ပါလားယရှင်းပြလို့မရတော့ဘူးရွှေရဲ့ဟင်ဘာဖြစ်လို့လဲကိုမိမမာလေးကိုနဲ့သဘောတူထားတဲ့သူရှိရဲ့ကိုသာသူ့ကိုလက်မထပ်ဘူးဆိုရင်မိမရဲ့တိတ်သွားလိမ့်မယ်ကိုရဲ့မိမကိုမရဆက်ပြစေလားနော်ရွှေရဲ့ဒါဆိုရင်ကျမအောင်ကိုမေးလိုက်ပါတော့ရွှေရွှေကိုကိုကြိုက်တယ်တော့အစ်တင်ပါချစ်ချစ်ကဘာကြီးလဲစမနားမလည်နိုင်တော့မနေ့တနေ့မှချစ်သူဖြစ်တယ်အခုဖြစ်တယ်ဘယ်ကောင်းမှမရွှေရဲ့ဒီနားလေတယ်ကိုမေးလိုက်ပါတော့
哎，这是什么？这样子哦。走，太远了，太远了。那边草热到怎么样？走，太远了。你咋了？哦，爸，别骂你了，你等下就没对了，对了，别在那笑，照片马上都找着了。没有，到来了，等下我等下到呢，我这里就冷的呢，刚忙到。啊，跑不呀，跑不，跑不。刚忙到了，你妈在下这里？忙到了，不要你。 哦，你也来了，没表你吧你？都没有得了，吃了，我来对你了呗，好。那表了没有啊？都这样办事啊，真没有呗？我好像老给我们晒的了呗。哎，谁说来办了？他没抓得着。好了，给他了。两方应该不能给拿来啊。对的，我哥，还没给我们去搞毛病，先笑了。俺妈的，明天叫他明天笑了。哎呀，哎呀，没有这边，这么近，对的，不理你了，真的。没事，我没事。我理你了，吃了，俺俩表得着我哥。 对面那个姐妹是三十步，你那个故事，对见了。那表不露三嘛？谁给我们递的嘛？你讲嘛，来怎样比例的？辛苦，辛苦。他讲嘛，你丢脸哦，都叫我们递给你嘛。啊，哎，我讲，我都要家里边递啊，白明里嘛没递，哎，讲来，等等明里啊，包完了呗，没生意吧？啊，没生意吧？我包完没有弄。哈，包了是没的，没有这个，吃了不？呀，弟弟，我这个吃了，俺小呢。 没那个人来了，没那个谁过来了，啊，下来，没那个小屋了，变下来的，这家的了，我，他说俺们辛苦多对没？这三千块吃了的，我就不怕点了。老阿妹说的，回家俺了，回去别去了。好多天回家俺到当了说的，就那搞不来呢，啥都在一段那里，也不就一段时间，还是一个，回家俺到搞。 那么你吃个，你老个没给力的，好吃啊！哎，讲这话也没，该该是没给力的，别没给力嘛，不包家子。比如那么东吃个，明明衣裳呢，明明的给老别倒多少水嘞？爱吃多，别么等下。比如老些边边摊摊，为白些么不要？一季中的吃个，过也季中，人多么少。 那么你吃个，你吃个了，一斤的。要今朝我这盘没个那个，皮边边来了，今朝你要一扎一撇多加皮算嘞。你没个那个撇到不转，今朝也请另外一边。他过年没俺那边哦，我这几斤的拿来边来。你啥叫话吃了的哦？过年没那个多多少？你啥叫买了吗？ 不行，今天晚上家呀？家吧，但是今天我们那边留啥呀？每个人呢，不得比俺的看嘛，心不恐怖吧？都家嘛，俺爸撇多了，俺爸嘞，俺都亲密多了啦。
ီလောက်ကောင်ကအမြန်ဖြတ်မှဖြစ်တော့မယ်你要不上对吧？叫你老公不录取。不录。叫你老公上不录取嘛了嘛？跟你家姐叫啥来着？你。好吧。我们阿姨啥叫秋天的呀？就那现在搞不来点小来的。阿姨搞不来点文件那么些，他叫咱不录取。那啥叫个耽误他的呢？小明，叫你的客户来看来嘛。聊的年龄嘛，是的吧？你比较上点吧。怕我上嘛？怎么一个怎么上？你咋写好了？哈，偏嘛偏啊里边，还是叫他老家玩一玩。哦，其他些嘛有什么？上了老家了，那美女的。还没买。你们俩那么商量点么？哈，都看完呗，先把你拉表娘嘞。真一般。我哪里？我去哪里？把龙阿西拿来。哦，白天把我们一门大片的路啊哈，不然奶奶对面小院里，不然你是奶奶，奶妈出家我都卡哈。阿叔，你我风声来吧啦。我风完了不提供你路哈。弟妹，这老家了嘛，你风得老没事啦。你用阿少牛哩，和姨家小弟讲，新哥说讲，我电话来了呢，你得啦。阿你讲的讲嘛，你来住呢？你还南疆多比两万么地？啊，你我把这个表来的，妮妮。我你吃毒吧？你我找过去没得丢啦？你我的给吃到好些啦？你这样怎么把人用呢？你还偷偷塞给我搞那路呗？赵姨，我见到没？你，看那，看那没有？对，好嘞。对，先把你那表念嘞，小子嘛，这表皮呢？Thank you.
对。哎。Mingo。对呀。妈对，怎么了？心脏病是不是？对啦。对了，家人，那为什么今天出表了我家门？是妈来表你了。弟妹，先别念吧，他先有这么老啊，谁问上对了？嘿，妮妮，妮妮，老。我这叫 baby， 没多不落阿公嘞。以前事业都没有，没有钱不买你们听了。弟妹，我来这边哩，先有这么老啊，别没钱了，对了。哥没那么没耐心的嘛吧？先点起这些钱的。没有俺两口呢，你把他拽里头来。都你那嘛细腻呢，俺白面那呢你是哪嘛的？妈那都你爸没生母哩哈？生一手没呢，都俺妈他带的。俺俺个呀，哟，奶奶都呢吃都比别多钱多。弟妹，俺一路拉拉你呢，边吃着点美满路，你听你了。你阿哩这刀不破的呢，追着打嘞。你阿吃过烧鸭嘞？哎哩。你看我地老天你妈了，妈当地子呀！我说你赌，你冷好。现在那你要要你呗，没你这样努力了。哈。啊，等一下来买来点瓜，皮皮也买个皮子上来背不？哎，你先用这么吃吧嘞。多大的能耐瓜嘞？先皮样也倒匀好了。OK 嘞，他说我过了几度皮带皮满里面都糊到上面了。哈哈哈哈哈！俺都表扬没啦，对于俺没用的给俺们欺负受了，没让人笑眯。妈的吧我这地方来对了。哦没也没啦这么地啊不这么老难的啊你那样讲。我来地吧嘞啊我地吧嘞都那么也没了。哎你地啊你他去了嘞。妈的吧我要妈妈。够没累吧。他不要嘞。现在我当然不理，怎么来信用骗不了？怎么来信用被让我们吃开吧？怎么把钱面对了嘞？怎么吃多越带钱，信用骗别个 ？OK 嘞，那是够多了没？干嘛？Thank you.
ฉันนี่มาพาลุเหมี่ยวใหม่ๆอ่ะตุ๊สิก็บ่ตุ๊สิก็ต้องมาเลยเป้ก็ต้องมาทําไมตูเนี่ยแท้ๆไปดิดิซะมาฉันถ้าพาลุตาเลยเปียวด่ามาเลยดิซะจังว่าบ่แลฉันอ่ะปะสันไปดิลูกเตียวเนี่ยซ้าตัดค้านเนี่ยบ่ห่อล่ะดิแม้ฉันเอาเดี๋ยวเราจิ๊บญาณีเนี่ยฉันตูฉันบ่ลุไม่ชုံน่ะเลยเปียวซะมาเอาเปียวซะมาอูกูไม่เอามาฉิโลหมอบ่นี่กูบ่ลาวฉิเลยซะซ้าตัดเอาไปแล้วกูตะเงินจริงนี่ฉิมาเลย มาเจ้าทีนี้อาจีจังลูกน้องจิถ่าไปจองไงเนาะถ้าไม่มีตู่ฉิดตัวเลยอาจารย์กูอ่ะปะสันเลยชอเสร็จเลยกวยยินเลยกวยเลยอ่ะตีไล่ป่ะล่ะฉิใส่งาเปลี่ยนตีพวกกองเลยดิแม้จม้าเมตตาไม่ย้าได้ฉิโอจม้าอยากได้ฉิโนดิโลเลิกเนี่ยตีเหรอครูอ่ะจม้าน้าไล่ไล่ป่ะดิฉิบาโลดิโลเลิกเลยสุล่ะอาจารย์ฉิจม้าอูนี่ตะตะไปแล้วช่างตีนี่เหรอดิแม้ จะนอนไหมล่ะฉันเมฆเลยนะกูชอบไปไหนเนี่ยฉันมาแล้วไม่ใช่จะนอนเลิกเลิกเนี่ยล่ะฉันจะเจ็บเมฆเลยเดียวกูสั่งเนี่ยจะนอนเลิกเลิกเนี่ยไม่พอเจ้าเปลี่ยนวิธีสิคะฉันจะต่อฉันไม่ใช่อะไรจะมาเราเมฆเลยอะไรฉันติดติดขายในกูเลิกเนี่ย ฉันมาหน้าดูสั่นไหลฉันเอาอย่างนี้ใจติดหลบเปล่าฉันมาแค้นบ้างแหละทําไมอาชีพสุดเอาเหรอฉันไม่แม่นตื่นมาฉันตีแกอ่ะฉันไปสักการะตะโตช่างฉันชอบเดือดกันฉันดีโลสกาเนี่ยเมฆเล็กตลอดเนี่ยเปล่าแกไปเลยสอแล้วฉันมาตีฉันยงด้าซะพี่จองเปล่านะมาฉันไม่ เจ้าน้องมูลาจะเมียโมไล่ปู่ไปไหมนี่มาเลยเชี่ยจะมาเอากำซื้อไหนเนี่ยไม่มาจ่าลูกเทนี่อะล่ะเมฆเลยได้อะไรเชี่ยกาบอกไล่ซื้อเลยไม่รู้เชี่ยเหมียวเล่นท่าเราเฮ้ยซะมากดลังกูตัวเฮ้ย
ชินเนี่ยหลั่นหน้าอ่ะเลยอ่ะช้อเสร็จชินเนี่ยหลั่นหน้าหมดป่ะฮะมันต้องทําอย่างเงี้ยก็มาไม่ตั้วล่ะเดี๋ยวตู้เปียกๆดาเปียกเลยหมดก็หมดเลยซะดาเปียกลงเนี่ยเล็บไปเลยฮะไอ้กองเป็นแมงกะลีโอมาตําพูทาให้กองพบดูอ่ะเอ้ยเลยมารู้แมงกะลีดิโอตําพูทาอย่างมันไม่เตียตู้จอกอ่ะอะคูลงงาหนอกกูตะกอกๆไล่นี่เลยสุดา เมฆเลรีอาลอยะเวกอตุเปียกคันเนี่ยอะนี่มาบ่ฮะงาก็จินน่ะตู่เลยงาปัญญากังๆอยู่ไปออกมาอารุเมฆเลรีโหเลยกะซ้าเสียอาลอตะบอทาเกเรตู่เมฆเลรีอาลออั่วเน่นาจิงงาเปลี่ยนอยู่อ่ะเมดาโซเนี่ย ขนาดเลยป่ะกูเปล่าเลยขนาดเรานาถองไปป่ะมาเจ้าหลูเนี่ยอายชื่ออ่ะชื่ออะไรบลูเปียวๆน้ําเลยนะตัวเนาะชื่อมาไต่ขาไม่ใช่เลยชื่อเจ้าจะมาไต่ขาไปป้องไปอ่ะชื่อน้าเลยนี่กูใจตัวเปียวอ่ะทําไมเจซุปิ๊บเปียวกูก็ชมจีไปป่ะ พ่อเปล่าเลยเชื่อจะมาจงจีไปยังไม่ฮัลโหลที่จะมาเชื่อจะกูจะมาไปลงนั่งนั่งอยู่ในน้าเลยดิแค่ซาไปยังไม่ฮะที่เราชูเชื่อแค่เนี่ยตัวเจ้ากูจะมาหน้าเขามาปาร์มีมาจังหูเชื่อจะมาไปโตมาเสวยซาลามมั้งใช่ไหมเนี่ยแม่ตาใช่ไหมเพลือเปล่าเนี่ยนะจะมาเชื่อเพลกูเปล่าสกายอยู่สว่างน้ำมาทำมาจีน ก็ยังไม่เอาเจ็ดเลยต้องไปสิ
ลูกเซงกูลูกตรงเนี่ยมาไอ้เราที่เลิกเลยเราจะต้องเปลี่ยนตัวอะไรทีนั้นเนาะเข้าใจตัวไม่มาเดียวบอกแล้วเอาจากกันนี่เดียวเท่าชิมเลยเนาะมาทีเนาะตัวนี้อุตส่าห์ชินเนี่ยมีอะไรตัวว่ามาบ้ามาไม่ตัวนี่หนูเลยงาชิมาตัวจ้าวมาเพียวจ้าวันนี้ละตัวบอก ช้างว่ามาช้างว่ามาเนี่ยเดี๋ยวที่นี่ตัวพี่ไปดีกว่าเนาะโอ้โหนี่แม่ตัวตมีที่อะไปดูไปใครไหนกันช้างว่ามาโม้โซเดียกลางลุยไปใครน่ะอ๋อตัวไปดูเลยที่ช้างมาบาลาเล่าด่าเลยเอาเลยโอ้ตมีเนี่ยตีเจ้าบาดอเลยตมีตมีเมียเมียจ้างเดียวเดียวช่วยไล่ด่าเนาะดอเลี่ยมยันหาเจียวมาลงเนี่ย ที่ได้ไปดูจะไม่เหมือนเจสันยายเดิมไหมใช่ไหมใช่ไหมกูน่าเลยล่ะกูอยากจะดูว่าแล้วแกมีไหน
ชียร์ลีดีกว่าอยู่ไปไล่ชาวเมียไว้เนาะจะมาเลยตอนนี้อะไรจะอะไรอ่ะฉันไปกูใส่ปากร้องร้องจะมาเชื่อทุกคนเราจะมีเรื่องอะไรสิเชียร์ตีเรื่องตีมาวะเนาะจ้าป้าปลาสุดตัวอ่ะฉันก็ซีไว้ทุกคนเราเลิกซานเลยตัวเฮาล่ะเฮาเต็มอ่ะตัวจังตีเรื่องชุดตัวนี้พิจารณาได้แค่ไหนแล้วเขาอ่ะมาเอกูหูแต่มึงทำยังไงคงได้ข่าวมึงในยังใช่ดูตุ้งยังยิ่งใจแต่มามึงชอบเด็ดดูดีมาลาจีออกมาดีซาเจ้าหัวลาพ่อจีออกมาเชียร์ลี่เชียร์ชมูกังเลยติดีมาเชียร์ชอบแค่ได้ซาดูเชียร์เมียเมียมาทำอะไรดีแต่เชียร์จะมาเป็นดอมมั่งจิใช่มั้งเลยThank you.
ฉันเอาโกเซงโก้จังตัวเจ้าเองเลยเดี๋ยวเราโกเซงโก้จะไม่อยู่ที่แค่ชิคเกอร์แล้วเนี่ยฉันเอาเราอัดเดนเราว่าเราตัวมันเล็กใช่ไหมเล็กแค่อะไรบ้างตัวเงี้ยมาดีเลยฉันไม่ถือเลยมาสู้สู้ยืดเงี้ยเนี่ยเอาไปสั่งเป็นยังไงฉันดีเล็กกว่ามันเล็กใช่ไหมลูกขมิ้นจะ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 
ตัวเนี่ยกอมพลีทเดียวยောက်ลงไปอ่ะชื่อเสียชื่อแล้วก็ท่านเนี่ยกอมพลีเราดิทุกคนเล็กขันเลยป่ะเนี่ยอาจารย์เราไม่อยากเต็นเอาขันอยู่ลงให้อ่ะสเกลတော့ญาติหมู่เนี่ยตัวบิลลิงเดียวไม่เข้าป่ะชื่อตัวเลยจ้ามาเช็ดเนี่ยก็ซ้ําตัดไปเลยอาชีพจุ๊ดส่งเดียวป่ะ อาจจะแต่ไม่เกี่ยวกับสร้างเนี่ยเปลี่ยนไปคือซะเสียจะต่อเสียไม่ใช่หรอกจนเราจะไม่ใช้ติดหลบเปล่าทําไมอาชีพสร้างเราฉันไม่มั่นใจมาจะตีแกอ่ะคือซะมองฉันเนี่ยอาชีพกูจะมาไปลนลงๆตามอยู่เนี่ยน้าเลยดิคันษาไปอ่ะดีนอกชุบชักขัดเนี่ยดูจ้ะชุบจะไปโดมาเสร็จกว่าซะ โอ้สิงคโปร์มาตุ่ยละจม้าไล่ช่าเนี่ยจาบีตู่แม่ๆตั้วแลสมมุติไม่ติดเลยตู่แม่ตู่มาเล่นเปลี่ยนออกมาชิโอ้เข้าใจยังไม่เห็นนี่แค่นี้ก็ได้เปลี่ยนมาตู่มาเล่นไปเลยก็ไม่เห็นเนี่ยจม้าตู่น้าเล่นไล่ไปตู่อ่ะตะเกียตาเรามาละเข้าใจไม่เห็นเนี่ย
ตารู้แล้วคุยวางเนาะ ฉันไม่กู้สิวไล่ไล่ฉันไม่ทำหรอกแล้วฉันไม่มีชีวิตอะไรเพราะว่าด้วยฉันไม่เอามันยังไงน้อยเป็นเงินจีบวางเลยว่าฉันจะมาเอาทับไปรอเอาไว้อยู่ตามแม่บอกเลยฮะล่ะฉันจะเอาบุ๋มหรือเราจะมาเอาขึ้นรถไปนะฉันจะเดียว จะมาหน้าเลยตาลามีถ้าสู้ฉันไม่อยากพูดจริงๆวันไหนได้ฉันไม่เห็นคุณที่ไหนรู้เรื่องอะไรสิเฮ้ยนี่ว่าอุ้มยา จนว่าหลานเสียบีเลยเดียวกว่าก็เชิดตัวก็ประมาณเด็กแค่ชิมเจสันได้ทีเลยจนว่าเอาเบียวจนว่าเอาเบียวจนว่าเราดีเชลเลยสุดหรอจนว่าโฮเวย์ทัดบ้ามาดาตาบีพีบีอะเขมยาเลยจ้ามาจนว่าเนี่ยเอาจ้ามาหลานเสียบีเลยไม่รู้บ้างเย้